హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ ప్యారెట్ బీక్ లాంగ్ టైల్ కాకిడేకా పుంజు అనేది అమ్మకానికి తీసుకురావడం జరిగింది. పుంజు యొక్క హైట్ వచ్చేసి 22, వెయిట్ వచ్చేసి 3 kgs 3 కిలోలు, ఏజ్ వచ్చేసి 9 months 9 నెలలు. ఇక పుంజు యొక్క ప్రైస్ వచ్చేసి 4.5K 4500. పుంజు యొక్క ఓనర్ నేమ్ వచ్చేసి జగదీష్. అడ్రస్ వచ్చేసి తాడిపత్రి, అనంతపూర్ డిస్టిక్, ఆంధ్రప్రదేశ్. ట్రాన్స్పోర్టేషన్ సరౌండింగ్ ఏరియాస్ అవైలబుల్. ఇక పుంజు కావాలన్న వారు టైటిల్ ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది, కాల్ చేయండి. మన ఛానల్ని కొత్త చాలు సబ్స్క్రైబ్ చేసుకోండి.